డెల్ ఇన్స్పిరాన్ i5 11th జనరేషన్ ల్యాప్టాప్. ఇది మదర్ బోర్డ్ అయితే ప్రాసెసర్ షార్ట్ అయిపోయింది ఇది. సో ఇది ప్రాసెసర్ అన్నట్టు. సో కస్టమర్ అయితే మనకు అన్న కొత్త బోర్డు అయినా ఎంచుకుంటా అన్న తెప్పించాను అన్నాడు. సో బోర్డు అయితే తెప్పించాను చూడండి. ఇప్పుడు కొత్త మదర్ బోర్డు వేసి ఫిట్టింగ్ చేసిన తర్వాత మీకు డిస్ప్లే చూపిస్తాను చూడండి. ఈ మదర్ బోర్డులో రిస్క్ చేసి తెప్పియాలి చూడండి. మాకు ఎట్లా వచ్చింది చూడండి, నో డిస్ప్లే నో వారంటీ అని వచ్చింది. దాదాపు ఇది 9,000 రూపాయల మదర్ బోర్డు. ఏమన్నా తేడా పడితే మాత్రం అంతే సంగతి. అంత మంచిగా తీసినా వీడియో. మీ ఇంట్లో ల్యాప్టాప్లు కానీ ఏదైనా ఖరాబ్ అయి ఉంటే కనుక మదర్ బోర్డు కొత్తది వేసుకోవాలనుకుంటే మన షాప్ని అయితే విజిట్ చేయండి. మన కంప్యూటర్ వాళ్ళని గూగుల్ సెర్చ్ చేయండి, మన లొకేషన్తో సహా వస్తుంది. ఓకేనా.